전유진, 트롯 현역가왕전의 최고의 인기 가수. 그녀의 노래 이야기는 포항 해변 전국 가요제 대상 수상으로부터 시작되었습니다. 전문적 지도 없이 노래방 등에서 몇 개월 홀로 연습하여 대상을 수상한 천부적 재능을 지닌 가수입니다. KBS2의 노래가 좋아 트로트 경선에 출연하여 용두산 엘레지를 열창해 제1회 대회에 우승하였습니다. 미스트롯 2에 출연하여 대국민 응원투표에서 5주 연속 1위를 차지했으며 서울가 살자, 약속 등을 부르며 시청자들을 감동시켰습니다. 이로 인해 그녀를 응원하는 팬들이 폭발적으로 등장하게 되었습니다. 전유진 가수의 천재적 음악적 해석이 들어간 아름다운 노래들은 현대를 살아가는 우리들에게 많은 위로와 삶의 에너지를 충전해주고 있습니다. 전유진 가수는 동해바다 해변 마을에 살고 있는 고등학생이에요. 한일 트로트 대전에 나가기 위해 MBN에서 개최하는 현역가왕전에 출전했어요. 전유진 가수는 현역가왕 방송에서 아름다운 노래들로 사람들을 감동시켰어요. 현역가왕에 출연한 33명의 현역 가수들과 몇 달간 경연을 거쳐 최종 우승했어요. 전유진 가수가 마지막 결승에서 부른 옛 시인의 노래는 실시간 TV 방송을 보고 있던 많은 사람들을 감동시켰습니다. 현역가왕 전유진의 신곡 달맞이 꽃입니다. 아침이 오면 내 눈이 보일까 꽃단자 하고 기다려요. 아무 소식도 없는 오늘 밤에도 달빛 아래 기다리네요. 내 마음을 알고 있을까? 괜시리 슬퍼지는 이 밤에 창백한 가로등만이 소녀를 달래주네요. 조용한 이 둘이서 걷던 갈대밭길에 달을 치고 있는다 하고 무슨 이유로 눈물이 날까요? 길 잃은 사슴처럼 그리움이 돌아오며 쓸쓸한 갈대숲에 숨어오는 바람 전유진 가수가 현역가왕 최종 순위 1위를 차지하며 초대 우승자가 됐습니다. 전유진 가수는 여기까지 온 것만으로도 기쁘고 행복이고 선물이라고 했습니다. 너무 큰 선물을 주셔서 앞으로 더 열심히 해야겠다는 생각이 들며 다시 무대에 설 수 있게 용기를 주신 팬들 덕분이다라고 인사말을 했습니다. 전유진 가수의 현역가왕 우승을 축하합니다. 전유진 가수의 현역가왕 우승자 스페셜 무대는 많은 사람들을 감동시켰습니다. 한
한국의 현역가왕 탑세븐이 일본의 트롯걸 재팬 결승 방송 참여를 한다고 합니다. 일본 앵길에 버스킹을 한다고 합니다. 일본 노래를 일본어로 부른다고 하네요. 일본에서도 전유진 가수를 비롯한 우리의 탑세븐은 많은 사람들의 관심을 받을 것으로 보입니다. 트롯 한일전에서도 좋은 노래 기대되며 함께 응원해요. 안녕하세요. 포항동해중학교 1학년 전유진입니다. 제가 어렸을 때 어머니가 벨소리를 항상 트로트를 이렇게 틀어가지고 예전부터 들었던 게 아직도 생각이 나요. 김용님 가수님이랑 주현미 가수님이랑 송가인 가수님을 좋아합니다. 가창력이랑 좀 지르는 게 너무 셋 다 다른 매력이 있는데 네, 그렇게 좋아요. 가추나 선생님이 저한테 이제 용두산 엘레지가 정말 어려운 곡인데 잘 해줘서 고맙다는 얘기 들었어요. 사실 제가 용두산 엘레지를 제일 못 부른다고 생각했는데 그게 그만큼 나올 줄 몰랐어요. 트로트 가수지만 다른 노래도 잘 부를 수 있고 저 좋은 프로그램에 나오고 싶어요. 외국인들이 들어도 좀 잘하는 그런 가수가 되고 싶어요. 감동을 받을 수 있는 심금을 울리는 사람 되고 싶어요.